আচ্ছা ইদে থাকা রেসিডেন্স কোন ইদু ফ্ল্যাগ তো এফেক্ট হই না আছে তাইলতে এনজয় কৰি চাবাই আচ্ছা আঙ্কেল কালি আপনি লা এরিয়া নইলে আপনি লা কুলিং সাইডে তো পানি বেশি গিরছে না কি বেশি গিরিছে পানি বেশি গিরিছে আপনি লা খড় কোন সাইডে আছে না এইটো লাইন লাগা লাস্ট আছে আমি রুম তো তো খড় ভিতরে পানি পুরা ফুল হই না থাকিব না পানি তো আমি ঘর তো চাঙ্গর আছে হলে বি চাঙ্গর ভিতরতে বি ইমান তো পানি হইছে ইমান পানি হইছে চাঙ্গর ভিতরতে আৰু আচ্ছা আপনার খড় চাং আছে গলে তো সামান কান নইলে দুয়ান লা দইকো বিয়া হইছে না না সামান তো উপরতে রাখি দিছে সব কোনবা সিলিংতে হালিছে কোনবা তো এনেই সোফা উপরতে হালি দিছে ঘর ভিতরতে বেশি না 8-9 ইঞ্চি এনেকা পানি হইছে ঘর ভিতরতে তো আপনি ইদু কলিং দি থাকা কিমান দেরি হইছে আমি 2004 পরে এইটো কলোনিতে আছে আমি আচ্ছা তো পহিলা তো 2004-5 তে ইনিগা ফ্লাড কান হই থাকিস না না পহিলা বি কিনি আছে বেশি আগতে একবার হইছে 97 তে এতো এসএম স্কুল সামনে তো একটা ঘর থাকিছে এনেকা একটা ঘর না এতো উপর পারে পানি যাইছে 97 তে তো পহিলা 2004-5 আৰু ইডিয়া 2025 তে কম্পেয়ার কৰিছিলে তো ফ্লাড ইনিগা পানি গিৰাৰাম দে আপনি আলা কলিং দে ফ্লাড হলা তো কিনিগা আছে পহিলা উই দে লাগে এইটো সদায় তো না হয় এইটো জুন জুলাই আগস্ট এনেকা টাইমতে দুইবার তিনবার এনেকা হই থাকে পহিলা সাল দেবি ইনিগা হই থাকিছে 23 তে একবার হইছে 23 তে একবার হইছে পানি আৰু এইটো আগস্ট জুলাই মাইনাতে হয় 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 এইটো পুরা উপরতে থাকিছে জুলাই মাইনা লাগা তো আৰু কালি তো কালি তো এইটো লেভেল আছে আচ্ছা আচ্ছা এইটো বিজা জায়গা তো এইটো কালি লাগা আছে আচ্ছা তো আপনি কোরে একলা থাকি না ফ্যামিলি খান না ফ্যামিলি আছে তো আমি কিনি আছে আমি খান তো বাহির তো জানাই কিলে বাহিরতে যাই কিনি বি মচ্ছর কামড় খাবো আর দিগদার পাবো না এইটো কারণে গড়তে দিগদার পাওয়াই ভাল আছে এইটো কারণে জানাই হলে মানুষ তো সব যাই যাইছে আচ্ছা মানে মানুহন সব যাই যাইছে মানে ধান খড় ছাড়ি না জ্বালা না কিনা এনেকাই আছে কোনবা তো একজন থাকিছে সব যাইছে কোনবা তো দুইজন থাকিছে সব যাইছে এনেকা বাচ্চা কান তো হাঁটাই দিছে এনেকা আছে আৰু এতিয়া তো এইটো কলিং দিয়ে মানুহ কালি ৰাতি এফেক্ট হৈ থাকা কিমান নিচিনা ধান কিয় হৈ নাথাকিব এফেক্ট হৈ নাথাকিব এইটো তো আমি খান ইয়াতে বেশি নাই তো 12-13টা ফ্যামিলি আছে যোৱা কালি ৰাতি 25 আগষ্ট ৰাতিৰে পানী গিৰা মহান সব জানে আৰু ডিমাপুৰে পানী গিৰা সিজন হৈছে গলে এইটো স্পেশালি এইটো ভেলিমি কলিনি আৰু এসএম কলিনি খান এইটো ফ্লাড হৈ থাকাল ওপৰে আপডেট দিছে লাষ্ট মান বি এইটো কলিনি দি কিনে ফ্লাড হৈ না ৰেজিডেন্স খান দুখ পাই ৰাখিছে এইটো ওপৰে আপনি ইংগে গ্ৰাউণ্ড দি জানা এইটো ওপৰে আপডেট দিছে আজি বি NLTV খান দো এতিয়া ভেলিমি কলিনি দাই আছে মলা বেক সাইডে দেখিব পাৰিছ না এইটো কালি ৰাতি পানী গিৰা ইটো কলিং দু ইনিগা ফ্লাট হৈ নাছে কো কলে দু ইতে পানী দু অলপ নামিছে মহান ইতে চাইছো কলে দু মোলা ক্যামেরাম্যান রিকোয়েস্ট কৰিছে একবাৰ দেখাই দিব না মই ইটো ফিংগার পয়েন্ট কোনা থাকা ওদু লেভেল ওয়াটার লেভেল দু ইমান তাক উঠিনা মহান দেখিব পাৰিছে আৰু ইটো একলা নহয় না ইতে কলিং দে থাকা কোনবা রেসিডেন্স খান দু ফ্লাট হৈ না ইনিগা দুখ পাই থাকা নিমদে আনে দান দু খৰবি চাইনা যাই যাইছে কৈছে আৰু কালি ৰাতি এৰাউণ্ড 10-15 ইংগাৰে তাহান কলিনি পুৰা ফ্লাড হৈ যাইছে গৈছে আৰু তাহান ৰেচিডেন্স খান দুখ পাই থকা নিমিতে আনি তাহান এইটো SDRF আৰু হোম গাৰ্ড খানকে কণ্টেক্ট কৰিছে হলিবি তাহান নপঞ্চায়গে দেহি তাহান লা মাজতে ৰেচিডেন্স খান লা মাজতে দেহি তাহান একজনকে এভেকুৱেট কৰিছে গৈছে বাই 11:45 ইংগাটো SDRF আৰু হোম গাৰ্ড খান বি আহিছে এভেকুৱেশ্যন কাৰণে হলিবি তাহান by the time tahan punchna tharam de already public noili residence khala majode hi evacuation du tahan la majode hi kolese kuna itlo pori janai aro mohan janai na idu colony de drainage system kani bi pishi problem hoi thake aro pani girise gule du nala de tahan garbage khan noili idu non biodegradable waste idu plastic bottle hobi noili saman khan hobi idu han tahan ide dam kuina tahan nimde ane tahan bi bishi দুখ পাই থাকে ইদো লা ওপরে মহান সাইছে কইলে দো আৰু দিস টাইম বি ড্রেনেজ তে তাহান প্লাস্টিক ওয়েস্ট খান নইলি ইদো গার্বেজ খান দাম কুইনা আছে আৰু মহান ইদলা ওপরে ফ্ল্যাট লা ওপরে রেসিডেন্স খানকে খতা করাম দে তাহনা জানাই দিছে কি হল কালি রাতি দু পানি গিছে হলি মান জরবাদু গিরি নাই গইছে আৰু ইনিগা ফ্ল্যাট হইনা থাকাবি ওপরে নালারা পানি ফোর্স বা আহা নইলি अलग अलग कॉलोनी वा इदु पानी नाला दे आहा निमिदे आनी नाला वा बाहर दे पानी उला खान वा ही इनिका फ्लड होइना से गुजे नइले दु काली पानी गिरा कानी दु एकला नहय गुजली ऊपर वा
nala ra flood pani khan overflow hoina tahanla colony de gusia karne ininga tahanla colony hui noili tahanla edu jaga hui ininga flood hoina ase guise man kunba residents khan gi khoda guise to tahanla jana dishi ki tahan ini monsoon season de tahan do iniga flood hoina tahan bi duk pai thake guise to mahan idlo opore update di thake aro edu eklan hoina district administration hui noili NSDM noili chief secretary wi tahan edu colony de ahina noili concerned minister kan hui edu colony de ahina tahan edu drainage la hui noili edu nala khan du kininga ho lage itlo opore ahina inspection guise aro itlo opore update dise man hope crazy ki at the earliest tahan mi itlo opore side na at the earliest edu drainage kan hui noili edu han sapa kuina banai dile bishi balo koina itlo opore jane dese ide karni mane se for more news update Kupachin Nagaland TV mo reporter ni boli with my video journalist Bintang Sinab Nagaland TV, Sop Manulaga Awas. Watch us live on Geo TV and on your television sets as well. For Dimapur viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.